สวัสดีตอนเช้าๆ สบายดีพ่อแม่พี่น้องชาวลาวและชาวไทยเฮาทั่วทุกมุมโลกเนาะ มาพ้อกันกับครอบครัวขอทานแดก 2 3 4 5 6 7 8 9 10 พ่อแม่พี่น้อง เป็นจั่งใด อยู่ดีมีแฮงกันบ่เนาะ ณ ตอนนี้นะ ทางครอบครัวขอทานแดกก็ 10 โมงเช้า 14 นาทีเนาะ พ่อแม่พี่น้อง ก็เลยไปเสือกเรื่องของชาวบ้านนิดหน่อยหนึ่งว่าซั่นซะ อย่าสู่ว่าซั่นว่าซี่เด้อพ่อแม่พี่น้อง เสือกเด้ เสือกเรื่องหยังวะติ เสือกเรื่องของชาวบ้าน การที่บอกว่า อันน่ะ อีดูตนสงสารเอฟซี อีดูตนสงสารเอฟซีที่ว่าคอยแนะนำมาว่าซั่นซะ ว่าซั่น คนที่ว่าเคยทำผิดซ้ำซากเนี่ย ควรให้อภัยไหม ผิดแล้วก็ผิดอีก ผิดแล้วก็ผิดอีก ว่าซั่นซะ มันสิสมควรได้อภัยบ่ พ่อแม่พี่น้องนะ แล้วที่มึงเว้าออกมา มึงบอกว่า โอเค อีดูตนสงสารเอฟซี ไปสงสารมันเฮ็ดหยัง ฮะ มันส่งข้าวส่งน้ำให้มึงสแต็กแดกห่าติ ฮะ หรือว่ามันสิพลิก อันนั้น มันสิพลิกชีวิตของมึงน่ะ ให้เป็นคนดีขึ้นมาติ ฮะ สันดานของพวกสู ฮะ สันดานของพวกสูน่ะ มันเฮ็ดดีบ่ได้ดอก มันทำดีบ่ได้ดอกนะ คนอื่น เวลาคนอื่นเขาเนี่ย คนอื่นเขาที่ว่าเขาล้มไปเนี่ยนะ อย่าสู่ฟ้าวข้าม แม่น กูเชื่ออยู่ว่าโอเค กูก็บ่ข้ามดอก แต่ว่าสำหรับหัวปอดพวกสูนี่หวา พวกกูกระทืบซ้ำ มึงเข้าใจบ่ ฮะ ใส่มึงก็บอกว่า โอเค เอฟซีบ่ได้หาข้าวหาน้ำ เอฟซีบ่แม่นพ่อบ่แม่นแม่มึง อีห่าเนี่ยมันมาสอนมึงจั่งใด กูถามมึงเด้ ฮะ มึงคือบ่เอ่ยชื่อมันมาโลด ฮะ มึงเอ่ยชื่อมาสิ อีที่มันบอกมึงเนี่ยนะ โอเค ไม่ต้องไปโต้ตอบ ต้องอยู่เป็นตัวของตัวเอง โน่นนี่นั่น อันที่ว่ามึงบรรยายมาเนี่ยนะ กูเหม็นขี้แข้ว กูเหม็นน้ำลายมึงนะ มึงสิเว้าออกมาหาพระแสงหยัง ทุกวันนี้นะ ชีวิตมึงตกต่ำก็ย้อนปากมึงบ่แม่นติ ฮะ แม่มึงบ่แม่นติ แม่มึงบ่แม่นมาแต่ป้อนข้าวป้อนน้ำมึง ฮะ มึงควรสิไปย่องยออีหมอนพุ้นบ่แม่นติ มึงมาย่องยอหยังอีที่ว่ามันบอกมึง ฮะ อยากให้มึงเป็นคนดี โผล่หน้ามาให้กูแด่ กูจะเห็นหนังหน้าอีผู้มันสอนมึงหั่นนะ ฮะ มันเป็นผู้ลากมากดีมาแต่ทางใด มันจะค่อยสิมาสั่งสอนคนชั่วๆขึ้นกับมึงได้ ฮะ กูถามมึงเด้ ฮะ ขนาดมึงรอดออกจากแตดแม่มึงมาแท้ๆ มึงยังบ่ฟังความแม่มึง ฮะ แม่นบ่ล่ะ นะ แม่ อยากเว้าอยากว่าหยังให้มันคือบ้านคือเมืองเขาเด้ มึงอย่าสิมาเปลี่ยนแปลงปุ๊บปั๊บกะทันหันแบบนี้นะ หนังหน้าคือหยังกับมึงเนี่ยมันเปลี่ยนแปลงบ่ได้ ไผๆก็ฮู้ว่าสันดานมึงชั่วส่ำใด แม้กระทั่งที่ว่ามึงไปโกงเงินเขา แม้กระทั่งซื้อข้าวสแต็กแดกห่าซื่อๆ มึงยังไปสแต็กเงินเขา มิน่าล่ะ ตอบคำบอกคอมเมนต์เอฟซี โอเค กูก็ไม่รู้เหมือนกัน มึงก็ไปถามคนโน่นคนนี้สิ คนที่ว่าโอเค ส่งเงินมาให้ซื้อข้าวสอกข้าวสารติ ข้าวสาร 50 กิโล มึงยังโกง นี่เลยที่ว่าโอเค คนที่ว่าจะต้องให้ความไว้เนื้อเชื่อใจ ฮะ และอีที่มันบอกมึงหั่นน่ะนะ โคตรเหง้าเหล่ากอมันมาจากทางใด มันจะค่อยมาสั่งสอนมึง ฮะ มึงอย่าสู่หาเว้าเถาะไป นะ อย่าสู่เฮ็ดให้คนอื่น โอเค เขาหัวขวัญมึงมากไปกว่านี้เถาะ แม้กระทั่งที่ว่า โอเค มื้อวานมื้อก่อนนี่ มึงไปขึ้นโรงขึ้นศาลมาน่ะ มึงคือบ่มาชี้แจง มึงคือบ่ออกมาเว้า บ่ ฮะ ออกมาเว้าทำไม ฮะ มันสิน่าอายอยู่หม่องใด การที่ว่า โอเค เผชิญกับความจริงน่ะนะ ความจริงมันเป็นสิ่งที่ไม่ตาย บ่แม่นติ ฮะ แม้กระทั่งที่ว่า โอเค มึงขึ้นโรงขึ้นศาล มึงยังตั๋ว ยังโกหกนะ แม้กระทั่งแบบที่ว่า โอเค มึงออกมาจากข้างนอก มึงยังโกหกนะ แล้วใครจะไปเชื่อหนังหน้ามึง กูถามมึงได้ บักเป๋ บักหน้าหี บักหน้านอแตด ฮะ เว้าดีเอาเข้าตัวเองเบิด รับฟังคำแนะนำ สิมาปรับปรุงดอกครับ หน้าส้นตีนมึงเห็นปะ ฮะ บักหน้าเหี้ย บักหน้าขี้คุกคือกันกับมึง แต่ว่ามึงสิรับฟัง กูถามมึงเด้ ฮะ มึงขึ้นชื่อกับว่าขี้คุกแล้วนะ เอาแม่ แม่นบ่หรือบ่แม่น ฮะ ตอบกูมาเบิ่งดู โอ้ย ตายแล้ว มาเฮ็ดคอนเทนต์สแต็กแดกตับ สแต็กแดกห่า เกาะผิดกับผู้นั้น เกาะผิดกับผู้นี้ ผู้นั้นก็บ่ดี ผู้นี้ก็บ่ดี แม้กระทั่งมึงรอดออกจากแตดแม่มึงมาแท้ๆ แม้กระทั่งไปทำมึงย่องกับอีหมอนมาแท้ๆ ว่าโอเค เป็นแม่ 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 เป็นแม่เฒ่า มึงก็ยังแบบจะว่าเกาะผิดกับหัวปอดมัน คนที่ว่าที่มึงสิได้พึ่งพาอาศัย บ่แม่นคนในครอบครัวมึงเอง บ่แม่นติ ฮะ อย่าสู่ว่าแต่คนอื่นที่ว่ามึงเนรคุณ แม้กระทั่งคนในครอบครัวมึง มึงยังเนรคุณได้เนาะ โอ้ย ตาย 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 จะแม่นมึงชั่วได้เข้ากระดูกดำมึงอีหลี สันดานหมาของมึงนี่มันบ่เปลี่ยนดอกนะ ตราบใดที่ว่ามึงยังว่อนในโลกโซเชียลอย่างเงี้ยนะ มันนะ บักขี้คุกผัวมึงเนี่ยนะ อีคางคก กูสิบอกมึงให้นะ ไม่มีใครบอกว่ามึงมีผู้ใดสิบ่ฮู้จักดอกนะ กระสือรือซ่อนไปขนาดนั้น บักเปรนะ สีขอบแตก ผู้ใดสิบ่ฮู้จักซื่อมันนะ กูถามมึงเด้ เว้าออกมาคำใดก็มีแต่เว้าสิปรับปรุง สิเปลี่ยนแปลง เปลี่ยนแปลงโคตรพ่อโคตรแม่มึงติ หึ เหยียบขี้ไก่บ่ฟอซะขนาดนั้น ฮะ การงานบ่เฮ็ดบ่ทำ เว้าออกมาแล้วว่าโอเคกัน เปิดช่องออกมาเนี่ย โอเค ยูทูบเนี่ยคืองานของมึง บัดเว้าออกมาแล้วเคารพเนี่ย เคารพงานของมึง โน่นนี่นั่น ฮะ เป็นนายของตัวเอง โน่นนี่นั่น บ่ไปซอกหาเฮ็ดเวียกงานทำ ข้อแก้ตัวนี่สารพัด เปิดช่องขึ้นมาเพื่อว่าโอเค หลอกลวงกับเอฟซี เข้าหลังบ้านกับเอฟซีนะ ขอเงินขอคำเขา โน่นนี่นั่น นะ บ่มีปัญญาติสู บอกกูถามมึงเด้ คันบ่มีปัญญาเนี่ย มาเลียตีนเอฟซี สร้างอันช่องเสไหม ช่องจอมืดจอดำไหม มาเลียตีนเขาไหม ฮะ มึงกล้าบ่ล่ะ ฮะ เว้าออกมาเนี่ยเป็นกิจจลักษณะเลยเนาะ แต่ว่าเฮ็ดบ่ได้จักอย่างนะ แม้กระทั่งความปากความเว้า แม้กระทั่งการอยู่การกิน แม้กระทั่งการใช้ชีวิตอยู่ประเทศลาว แล่นไปตายหยังล่ะ ฮะ บ่ บักเป บักหน้าหี บักหน้าเลียแตด แล่นไปตายหยัง ประเทศลาวน่ะ ประเทศลาวอันไหนมันก็บ่ดี อันไหนมันก็บ่ดี ฮะ มึงไปเฮ็ดหยัง ฮะ ซุมื้อนี้ต้องหาที่ซ่อนบ่มึง บ่ อยู่ประเทศไทยบ่ได้เด้ บ่มีทะเบียนบ้านสิลง บึดหนึ่งก็โอเค ยาม อิหยังก็ บัดเวลาโอเค วันเดือน วันดีคืนดีก็ เอาเว้าเรื่องของอีลิงตาเขนะ ออกมาเว้า มื้อวานนี่เป็นจั่งใด ไปนั่งสะแตกแกงหน่อไม้บ้านเขาติ โอ้ย อันนี้ก็ของกู อันนี้ก็ของกู มึงคือบ่เว้าเด้ล่ะ ฮะ กูก็เอามาเด้อ กูก็เอามา มึงคือบ่เว้านำกอกนำก้องไปเลย ฮะ ตอนนี้โอเค ต้องได้ติดกับอีจอกมันบ่ เกาะมันไว้ดีๆ เกาะมันไว้แน่นๆ นะ เส้นฟาง อันนี้ก็เส้นสุดท้ายของมึงละเด้ ของพวกสูละ สิผิดกับแม่กับน้องก็โอเค ก็ผิดไป ผิดไป แต่ว่าโอเค เชื่อเถอะ พ่อแม่เป็นพี่น้องเอ้ย จนต้องได้การคลานเข้าไปหาพวกมันคือเก่าแหละนะ หมามันเคยกินขี้จั่งใด มันก็ยังกินขี้อยู่คือเก่า แม่นบ่ล่ะทุกคน เป็นจั่งใดสภาพ เบิ่งบ่จืดเลยติ ฮะ บักหน้าเลียหี บักหน้านอแตด โอ้ จนถึงขั้นให้ขี้ข้านี่ไปส่งวิตามินซีแต่เช้าๆ ว่าติ ให้ขี้ข้านี่โอเค มาประเคนให้ห้องนอน ตายละ จะแม่นค้ำแม่นคูณเนาะ อีห่ามึงเอ้ย อีหมอนเอ้ย อีหมาสี่แม่มึงเอ้ย ฮะ อีสายสมอนลูกเขยมึงผู้นี้น่ะ จะแม่นค้ำแม่นคูณ จะแม่นเว้าหยังออกมาเป็นตาเชื่อฟอกเชื่อฟัง จะเป็นตาใช้ง่ายแท้เนาะ บักใดที่ว่า บักอันน่ะ ลูกเขยมึงแต่ละคนน่ะ คือว่า คือสิบ่ได้กินแฮงเนาะ คือมึงคือสิได้กินแฮงกับบักนี่ล่ะนะ บักนี่แหละคือสิแม่นโอเค หอบมึงเข้ากะโหลงน่ะนะ กูสิบอกมึงให้เด้อ วาสนามึงเนี่ย คือสิบักอื่นๆ เนี่ย คือสิบ่ได้อันน่ะ อิหยังก็หอบร่างอันโอเค ไร้วิญญาณของมึงเนี่ยนะ เข้ากะโหลง มีแต่บักนี่แหละสิเฮ็ดกับเพื่อมึงน่ะนะ บักนี่แหละ มันสิป้อนข้าวป้อนน้ำมึงเด้อ ยินบ่ มึงจำใส่กะลาหัวมึงไว้เด้อ ว่ากูเว้าหยังออกไปนะ แม่นบ่ล่ะพ่อแม่พี่น้อง เอา ตอนนี้แหละพ่อแม่พี่น้อง แล้วจะค่อยพ้อกันใหม่ ผิดพลาดประการใดขอโทษขออภัยพ่อแม่พี่น้อง แล้วไว้เจอกันใหม่นะคะ ทุกคน โอเค บ๊ายบาย